সমস্যা, আমি শয়তান কি বালা আল্লায় জানে। তাইন কে? তাইন কিতা তুমার আগর জামাইর বাপ নি? ধুরো, আগর জামাইর বাপ। আমি কইছি নি আগর জামাইর বাপ? ইগু অইছে আমার পয়লা জামাই। হ্যাঁ? ও কিতা কও তুমি? ওই মুরব্বি বেটা তুমার পয়লা জামাই অইবো কিলা? তুমি কিতা আমারে ঠগলায় না কিতা? বড় খুশি অইছি গো সীমা, একটা কথায় খুশি অইগেছি। তুই যে অন্তত পক্ষে স্বীকারখান আইছস, আমি তোর আগর জামাই আছলাম, আমারে যে তুই দাদা ভাই বানাইছস না, নানা ভাই বানাইছস না, শুকরিয়া আল্লার গেছে, স্বীকার তো আইছস, অখানো আমি সার্থক। কেনে গো, মিছা মাততাম কিতা লাগি, হি? আর তুমারে নানা ভাই আর দাদা ভাই বানাইতাম কেনে? আমার মায় তো জীবনর পয়লা বিশ্বাস করি তুমার আতো আমারে তুলিয়া দিছলা। আর তুমি যে বেইমানিটা করছো, ইটা তো তুমারে দেখলে মনো অই যায়। আসলে আমার মাথায় কাম করের না কিতার লাগি। তুমার আম্মায় মানে আমার শাশুড়িয়ে ই বয়স্ক মানষর গেছে তুমারে কেনে বিয়া দিলা? আপনে সুন্দর এখান কথা কইছইন যে আমার গেছে কিলা বিয়া দিলা, আমি বুড়া বেটার গেছে নায়নি, হুনউক্কা কিলা বিয়া দিলা। আমার তিন ফুরি আল্লার দেওয়া ধন, আমেরিকাত থাকইন, আর দুই ফুয়া আও আল্লার দেওয়া ধন, লন্ডন থাকইন। আমার বয়স বেশি, ফুত ফরমাশ হুনবা লাগি, আমার যায় যতন করবা লাগি, খিয়াল রাখবা লাগি। আমার ফুরুত্তায় কইলা, ফুরিন্তে কইলা, "আব্বা, কুনুবায় দেখিয়া যুদি পাও তে ভালা মানষর এগু ফুরি আনিলাউক্কা। বাড়ি ঘরে কেউ নাই, যায় যতনর দরকার আছে, তুমার খিয়াল রাখার মানুষ দরকার আছে।" আমি মাতিছলাম মনাইর লগে, অউ দারুণ মনাইয়ে মিলাইয়া দিয়া দিছিল অউ বেইমানর গেছে। তার মায় দাবি করছে কাবিন 15 লাখ টেকা, 15 লাখ টেকা। কিন্তু আমিও হাল ছাড়ছি না। আমি টানি টুনি, টানি টুনি কুনু সুরতে 11 লাখ টেকাত আমি আনছি। ওরে ভাই, ভাই রে, মাত্র 3টা মাস সংসার করছে এই মানুষটায় আমার। করিয়া বাদে তাইর মায় 11 লাখ টেকাও দিছে, তাইরেও লইয়া গেছে, কিন্তু আমার কুনু অপরাধ আছিল না, কুনু দোষ আছিল না। 11 লাখ টেকা কাবিন, হে? বুঝলাম না, 11 লাখ টেকা কাবিন হুনিয়া তুমার চোখ বার অই যার কেনে? না, না, না। হি? ও বেটা কই আর আমি কই? বুড়া বেটায় আমারে বিয়া করছে, 11 লাখ টেকা কিতা কম অই যায়? না, না, হিসাবে কম অইছে, তুমার একবারে কমাইয়া কাবিন। ওই, বেশি অইছে না, কম অইছে। কারণ অইলো গিয়া, তুমি 80 বছরর বুড়া, তুমার নাতির বয়সী আমি। তুমি যে আমারে বিয়া করছো না নি, আর আমার মতো বউ পাইছো, অখানো তুমার ভাগ্য আছে, কপাল, বুঝছো? কপাল, কপাল। কিন্তু তুমার বেইমানির কারণে আমারে হারাইছো। হারাইছো, অয়। খাইয়া কাম নাই। আমার মার কাছে কত বালা বালা দামান অকল আইছইন আমার লাগি বিয়ার মাত লইয়া, আমেরিকান, লন্ডনি, কানাডার। অউ বেচারারে আমার মায় কথা দিলাইছলা দেখিয়া, কথার মাঝে আটকিয়া বিয়াটা দিছলা। হুনো, আমি তো তুমার গেছে অখন বেইমান, বেইমান অই। কিন্তু আমি আমার ফুয়াইন্তর গেছে যে কি মুখ দেখাইতাম, আমি চিন্তা করি পাইয়ার না রে ভাই। 11 লাখ টেকা কম অই গেছে, নাই নি? ও বুড়া বেটার লগে কিতা গপ করতায় না বাড়িত যাইতায়? না, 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 বাড়িত যাইতাম, বাড়িত যাইতাম। আমার কইতায় যদি আরো 11 লাখ দিলাম রে। এর বাদেও তুমার লগ ছাড়লাম না বলে। তুমি জানো না আমার কইনা কিতা করে তুমার। ফুড়িগুরে তো ছাড়াইয়া আনিলিলায়। তে অখন ফুড়ি আর ফুড়ি জামাই পাইতায় কই থাকি, হে? ও বেটা, ছাড়াইয়া যে আনছি ইখান ঠিক আছে রে বাবা। পরে নু আবার বিয়া দিলাম রে ফুত। ছি, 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 ছি। চাচি, তুমি এক মানুষ বটে। তুমি কিতা ফুড়িরে ছাড়াইতেও সময় লাগে না, আবার বিয়া দিতেও সময় লাগে না। আল্লাহ। মানছি গো মাই তুমারে। ও বেটাই, এনো মানার কিতা আছে রে ফুত অকল, আর ছি ছি করার কিতা আছে? ফুড়িগু অইয়া জন্ম লইছে, এগু সংসার না করতে পারলে আরোগু সংসার করবো, অসুবিধা কুনানো? এর বাদে রে বাবা, বালা লাগলে সংসার করবো, বালা না লাগলে করতো নায়। অয়, ঠিক আছে গো মাই, তুমার গেছে সবটাউ সম্ভব। আচ্ছা, অখনকুর জামাইয়ে কিতা করইন? অয় গো চাচি, অখনকুর জামাইয়ে কিতা করইন? সরকারি চাকরিজীবী না বেসরকারি চাকরিজীবী? ও বেটাইন, তুমরা কিতা আমার লগে খিজালতি করো নি? সরকারি চাকরিজীবী নি না বেসরকারি চাকরিজীবী, হে? না গো, খিজালতি কেনে করতাম? জিগাইলাম। অখনকুর জামাইয়ে কিতা করইন? অখনকুর জামাইয়ে কিতা করতো রে বাবা? বেটার তিন ফুড়ি থইয়া বউ মরি গেছে, কিন্তু সম্পদ আল্লাহ, টেকা পয়সার অভাব নাই। আমার ফুড়িরে বিয়া করছে হাড়ে 4 দিন অইছে না, সোনা গয়না দিয়া আমার ফুড়িরে লেফিলাইছে। তে তো গো মাই কপাল খুলি গেছে। এ বেটাইন, কপাল খুলতো আর না খুলতো কিতা, আমার কিতা কম আছে নি? আমার টেকা পয়সা কম নেদি কমতি পাইলায় তুমরা? না, না, তুমি বালাউ জমাইছো। আচ্ছা, ফুড়ির অখন 8 নম্বর না 9 নম্বর? না রে বাবা, 8ও নায়, 9ও নায়, অখন কইলো 7 নম্বর বেটা, 7 নম্বর। বাহ, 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 বাহ। চাচি যে খুশি অইয়া কইরায় রে গো, তে 10 নম্বর ফুরাইলাও। অয়, অয়, 10 ফুরাইলাও, তো মা ফুড়ি সমান অইযিবায়। উঙ্গা কমিনর ঘরর কমিন, এ কিতা কস? কিতা কস? আমি কিতা সাদে 10 খান এঙ্গা বইছি নি বে, হে? আমার গালাত আইয়া দেখিস, এর বাদে বুঝবে যে কুন শ্মশানে আমি আছলাম আর কিতালাই 10 খান বিয়া বইছলাম। না গো মাই না, তুমার কান্দা যাওয়া লাগতো না, তুমি কুনবায় যাইতায় যাও, আইও, আইও। ওই শেষ নি? ওই, যাই। ফুটানির মাত কথা, ফতুয়ার ঘরর ফতুয়া। আমার জামাই। জামাই পছন্দ অইছে, আমি বিয়া বইছি। আমার জামাই পছন্দ অইছে, তুমি বিয়া বইতায়। তুমি যে কুন মাইর ঘরর কুন ঝি, ইখান তো আমার বালা করি জানা আছে। কারণ মায় নু 10খান বইছে, তুমি তো 10খান ফুরাইতে অইবো, আনে তো তুমার গলার পানি হুকাইতো না। তুমি শেষর জন নানি, তুমি বাদে মাতো। এরে, তুমি আমরা দুইজনর লগে কিতা করো, হি? ই কুহাই কুহাই লগে লগে কিতার লাগি? কোমর নু ভাঙ্গিলিমু একবারে। কিতা মাতো, আমি তুমার লগ ধরতাম কেনে? আমি আমার রাস্তা বায়দি, আমি আমার যাই যাও, আমি আমার আইছি। আর তুমি তাইন খাড়ো অইছো দেখিয়া না, আমি খাড়ো অইলাম। খাড়ো অয় তো, কথা ডুল ফিস্তা বাজাইলা, সব যাই আমার কানো লাগি। বাহ, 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 বাহ। আমার কি কপাল, কপালর গুণগান গাইতে অয় আমার। হে, পয়লা লম্বর পাইছি, আর একেবারে শেষ লম্বর পাইছি। আর মাজর ইরার লগে আমার জীবিত থাকতে দেখা অইবো নি, একমাত্র মৌলায় জানইন, আর কেউ জানইন না। কত ঘাটর পানি খাইছো গো। মাই, মাই, ইনো অবাক অওয়ার কিতা আছে, হি? তুমি লাগে কুনতা জানো না, হকলতা জানিয়াও তো লগে আছো। এরে, তার বাদে লগে আমি তো তান পরিচয় পাইছি না, তাইন কে? চিনছো নানি রে বাবা, তুমি তো আমার ফুয়ার বয়সী, বাবা না রাখিয়া পারলাম না। সীমার হউর শ্বশুর আব্বা, চিনছো নানি, আল্লাহ। না, না, আপনে ভুল কররা। পরিচয় আমার আর একটা দরকার। ও, তো তাইর শ্বশুর আব্বা বাইরে থাকইন মনো অইলো, দেশো আইছইন বেড়ানিত। না, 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 না রে পুত। আর কিতা? আরে, তুমি কও না কেনে? আপনে কইলে কিতা অয়? আপনে কইলাউক্কা, আপনার মুখে দি হুনিলাই দেন কিতা। চাচা হো, চাচা হো, চাচা। তা নয়, তা নয়, তা নয়। না, বা, কে? কও না কেনে, তুমি কও না কেনে, আমার শরম করে। আপনে কইতা কেনে? আপনে তো শরমাইতা, বুঝা যায় বেশি তো না, আরো আপনে শরমাইতা বেশি। আমি হাই, আমি পরিচয় দিলাইছি, তাইও দিলাইছে, আপনে কইলেন কিতা? বুঝলাম না কুনতা। ই মানুষর পরিচয় কিতা? ই দুইজনে জানবার লাগি পাগল অইছো কিতার লাগি? হি? তানর পরিচয় কিতা তাইন দিতা নায়। আর তুমার পরিচয় দিতে শরম করে, তুমি দিও না, কুনু সমস্যা নাই। জানি না, মনে হয় আমার কাছে লাগের ছাটো মনে হয় তাইনও বাদি গেছে। আপনার পরিচয় কিতা? কউক্কা চাই। সূর্য। আসলে ভাইসাব, আমি কিতা কইতাম, আমার তিনটা বাইচ্চা থইয়া বাইচ্চাইন্তর মা মরি গেলা। ইন্না লিল্লাহি। আল্লাহ বেশ কিছু করুন। এখন আর কিতা করা যায়, কিচ্ছু না চিন্তা ভাবনা না করিয়া। কইছিলাম, কামর বেটি একগু কুনু বায় থাকি তুকাই, তুকাইয়া না কাম কাজ করিয়া নিজর সেবা যত্ন করবো। ওই গজব পড়ি গেছে কামর বেটির উপরে। আস্তা গাঁও তুকাইয়া কামর বেটি মিলে না? নাই, নাই। ও আর কিতা করবা, বাইচ্চাইন্তে অনুমতি দিলা আকিল। কইলা, "বাবা, যখন কামর বেটি না পাও, তে আর।" বিয়া করিয়া আনলে তো, ও আকিল। আপনে বিয়া করছইন নি অখানো? তে তো ইখান আরো আগে কইতা, ই উস্তা বিস্তা খাইয়া পড়ি যিরা কেনে টেপু চাবালো লাখান। আপনে বিয়া করছইন নি? এই বয়সে তো আমি একটা জিনিস চিন্তা করি পাইলাম না। কান্দি পানি খাইলে কিলা লাগে? এরে। ছি, ছি, ছি। বুড়িমা, পয়লা বুড়া মনো করলাম মায় বিপদো পড়িয়া দিছইন। এখন তো আরক বুড়ার লগ লইলি। এই, আমার ঘরো আছলে কত বালা আছলে। দিনে রাইতে পাওর উপরে পাও তুলিয়া খাইতে, গরিব আছলাম, সমস্যা নাই। আমি এখন লগ ধরছি না, আম্মায় লগ ধরাইয়া দিছইন, তানর টাইমে আম্মায় দিছইন। তাইর মায় আরো তিনটা রেডি করিয়া রাখছে, 7, 8, 9, 10, কারণ তাইর মা অইলো গি 10 বিয়াতি বেটি। এ সীমা, এ সীমা, ইতা কিতা কইবে? ইতা বেটা, ইতা কিতা কয়? এরে, আজকে নানি হি, তুমাতান খবর আছে, যাইলই পারি, আমার মায় তুমাতান খবর লইবো। আটো, তুমি আটো, তুমি আটো। ইটা এটা কি যে ছাড়াইয়া আনছি, আনিয়া কিন্তু অখন আরোখানো বিয়া দিলাইছি। মাই, মাই গো, হ্যাঁ? দেখরায়নি? তুমি ছাড়াইয়া আনতেও সময় লাগে না, দিতেও সময় লাগে না। ভাইসাব, খুব খুশি অইছি তুমি যে তুমার বাগনির খবর রাখরায়। তবে আরেক কথা কইয়া দেই, আপাততে কিন্তু দামান আতো রাখো। কিবায় যদি কুনু সমস্যা অয়, তে খুব করি আনি আর খুব করি দিলাই। পারে না, ইতা পারে না গো বইন, পারে না। অখান খালি দোয়া করো যেন বিয়া দিছো, অনো সই সালামতে থাকতো। আচ্ছা, দেখো চাই, তুমার 10টা বিয়া অইছে, বাগনিগুর জানি কয়টা বিয়া অইলো? সাতটা ভাইসাব। ও, তো সাতটা। সাতটা অইগেছে। অখন কিতা তুমার লাখান কিতা তাইর 10টা অইতো নি, কও চাই? মাইনষে এমনেউ নানান মাইনষে নানান মাত মাতে। ও ভাইসাব, কিছু লোকে কিছু বলবে, এটাই স্বাভাবিক। কিন্তু আমি তো সাধে ভাইসাব আনিয়া বিয়া দেই না। কারণ ছাড়া কিতা ফুরিরে আনিনি? কারণ থাকে, এতার লাগি আনিলাই। আর আনিয়া ফুরিগুর জাতিগু ঘরো রাখার সমস্যা, এর কারণে বিয়া শাদি দিলাই। ইখান অবশ্য ঠিক আছে, বেটিবাতি তো আর ঘরো রাখা যায় না। তবে অখান চেষ্টা করবা, আকিল, আমার অনুরোধ, যেন বিয়া দিছো, অখানো সই সালামতে থাকতো, যত সমস্যা হোক, তুমি সমাধান করি দিবায়, তুমি এখনো জীবিত আছো। ভাইসাব, এখান কথা অখন কওয়া লাগে। তুমিতাইন গাঁওর হকলে মিলিয়া তো আমার ফুরিরে মইনুদ্দিন বিয়া দিলায়। কইলায় মইনুদ্দিন ফুয়াগু যে বালা, যে সইব্য, সুখে শান্তিতে আমার ফুরি থাকবো। কিন্তু কই, আমার ফুরি কয়দিন সংসার করলো? সাড়ে 4 দিন করলো না। আমার ফুরিরে সুখে রাখতো তো দূরের কথা, তার অভাব অনটন যায় না। হে 2 দিন বাদে বাদে এই সমস্যা সেই সমস্যা দেখায়, আমার ফুরিরে বিলাসিতা করাইতে পারলো না, এক জিনিস চাহিদা মতো কিনিয়া দিতে পারলো না। কইন চাই, এনো দুষ্টা আমার আছিল নি? এর কারণে তো আমি আনিলাম ফুরি। অখন আনিয়া ঘরো রাখতাম নি? আর একখানো দেওয়া লাগে, এর কারণে বিয়া দেই ভাইসাব, বুঝইন না নি? ও বইন, অনো তো ভুল করছো তুমি, মারাত্মক ভুল করছো। অউ অভাব অনটনর মাঝে যুদি ফুরিরে বুঝাইয়া বাঝাইয়া রাখি দিতায়, তখন ফুরিয়ে বুঝলো নে যে সংসার কি জিনিস, জামাই কি জিনিস, ইগুতা তো তাইরে তুমি বুঝতে দিছো না, আর এখন পর্যন্ত দিরায় না, বুঝছো নি? গরিব অইলো করি কিতা অইলো, গরিবর ঘরো তো শান্তি আছিল, কিন্তু তুমি তো ইখান বুঝলায় না রে বইন। অত ফুরির নামটা লাগাইলায়, এখন দিতে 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 7 নম্বর পর্যন্ত গেছো গি। খবরদার, তুমার লাখান দোষও নিও না রে বইন। ভাইসাব, পেটো যুদি ভাত না থাকে, তে উপরে দিয়া ফিটফাট থাকিয়া কুনু লাভ আছে নি? আর ফিটফাটও যেন রাখতো, তার ক্ষমতা আছে নি? আমার ফুরিরে এক বেলা খাইতে দিলে আর এক বেলা খাইতে দিতে পারছে না। কত কষ্ট করছে তাই অনো। এর বাদে আমার ফুরিয়ে সবতা মানিয়া নিছে। আমি যে অবস্থায় আমার ফুরিরে বড় করছি, যে লেভেলে বড় করছি, এ লেভেলে তো হে জিন্দেগানিয়ে তো রাখার মতো ক্ষমতা তার নাই। কিন্তু আমার ফুরি তো বিলাসিতা করিয়া অভ্যাস, বিলাসিতা না করিয়া আর কতদিন আমার ফুরি থাকবো? ইখান অবশ্য ঠিক কইছো, তুমিও যে বিলাসিতা করতায়, ফুরিরেও বিলাসিতা করাইছো, ঠিক আছে। মানষর জিন্দেগি তো গো বইন এক লাখান যায় না, চিরদিন সমান যায় নি কও চাই? নদীর ওপার ভাঙ্গে, ওপার গড়ে। আর হয়তো কিবা মইনুদ্দিন গরিব আছিল, একদিনও তো পয়সাআলা অইতো পারলো। ভাইসাব, সুন্দর একটা কথা কইছইন, নদীর ওপার ভাঙ্গে, ওপার গড়ে। মইনুদ্দিনর ঘর থাকি আনিছি, তে কিতা অইছে? আরো বালা বেটা টাইন বিয়া দিতাম পারছি, বুঝছো নি? ওপার ভাঙ্গিয়া ওপার গড়লো না নি, কও চাই? ওই, ওই, যদি মইনুদ্দিনর পার ভাঙতো না, তে অখন যে বড় লোকর ফুয়া টাইন বিয়া দিছি, ইখানো তো জীবনে বিয়া দেওয়া অইলো না নি। তো অখানউ কইরাম, অখানউ সন্তুষ্ট থাকি যাও, আর ফুরিগুরে বুঝে বুঝে রাখিও। তে ঠিক আছে, তে আমি যাইগি। আচ্ছা, আচ্ছা, আর যাও। দামান এগু আমার গেছে বালা আছিল আকিল। হ্যাঁ। আচ্ছা, দরকার অইলে কইও তুমি আমারে। রাখইন জানো, দামান আচ্ছা রাখো। আচ্ছা, ও মুরব্বি, বয়স অই গেছে আপনার, দাড়ি উড়ি পাকি গেছে, কেনে ইতা কররা, কউক্কা চাইন, যাউক্কা বাড়িত গিয়া ঘুমাইতা, আমরারে যাইতে দেউক্কা। ওই রে বা, ও জুয়ান বেটা, আমি বুড়া অই গেছি, চুল দাড়ি মুছ পাকনা অই গেছে, সাদা অই গেছে নায় নি? আর তুমি যে জুয়ান, তুমার দাড়ি মুছ কালা চিকি টিকি লাখান একবারে, সাদার কুনু বংশও নাই। ইতা দুই চাইর গেছা, বয়সে নাই, বাতাসে পাকছে। বাতাসে পাকছে নায় নি, আমারও বেশি তুফানে পাকি গেছে। তুফানো তো আমা জুমা থাকে না নি, কুরুল্লার বাতাসে। এদিকে করো। আচ্ছা, এক কাম করো, আইও একবার, পরীক্ষা অই যাউক, টেস্ট করিলাও, কদর চালি ঠিক আছে নি কুস্তি, জিকা করো, কিতা দাঁত আছলাম কুস্তির মাঝে। দেখি, করো। না, অনে কিলা দেখাইবা, দূর হ, বেবাটি মাত মাতো। না, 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 না। কুস্তি দেখিলিতায়। একবার আইও, আইও। কাবাডি আয়, আয়, কাবাডি আয়, আয়। উড়ি ফাটা খেলাইয়া বেটা, অস্তে দৌড়াইয়া, উড়ি ফাটা খেলাইয়া বেটা, অস্তে দৌড়াইয়া, উড়ি ফাটা খেলাইয়া, দেখছো নি? কত সময় দিল কে টিকা দিল না। আম্মারে ফোন দিতাম নি? ফোন দিতাম নি? অত তেলেস মাতি কার লগে দেখাও? কার লগে? এরে, হুনো, আমার যদি ডায়াবেটিক্স না অইতো, আর কাইল থাকি পেট লাবড়ি অর। এই! আর যদি না অইতো, কিন্তু ধরিলাম অনে। যে কিতা বেগুনে খাওরা বাস লইয়া চক্কর দিরে নি, মোর খা এগু ভাঙ্গি দিব, কদরিস তৈলা বলদ আসা। আমি তো গুনে খাওরা না। আমি গুনে খাওরা নি? আইও আমার লগে কুস্তি দেখি কে আরে। টেকা খাওরা, তুই তো টেকা তুমি কুস্তি করতায় এখানে, আমি জীবিত আছি না নি? আর তাই কেনে তে, আটি আটি গেলে তো পাগল অই যিবা, উস্তা খাইবা। গফ করি করি যাও, মধুর বুলি, মধুর ভাষা দেখাইয়া আমি আছি। না, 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 ভাইসাব, আপনে থাকলে তো অইতো নায়। আপনে যাউক্কা গি, আমার শরীরটা খারাপ, আমি চাইলাম একটু সকাল সকাল বাড়িত যাইতাম, যাউক্কা গি। ও ভাইসাব, মনো কুন্তা নিবা না, বয়সে বয়সে টেক্কা লাগতো পারে, বুঝছইন নি? শরীর খারাপ কিতা এমনে এমনে অইছে না বউয়ে শরীর খারাপ করছে? আমি তো দেখরাম আপনার নাও টানা তনে পাও টানা মুশকিল অইয়া পড়ি গেছে। আইজকি বান কদরিছ আলী রে, তোর খবর অনো খুইদ্দা আমি যাইগি, আমার মা লাগতো না, আমি একলাও 100। এরে হুনো, তুমার মুখখান বন্ধ করো। আমার যদি ডায়াবেটিস না অইতো, তে আমি কিন্তু আইজকে তারে লইয়া একটা ইতিহাস রচনা করি লইলাম অনে। আমার বউর মুখা কুন নজরে চাইতে। আপনে ইতিহাস একলা রচনা করতা চিনইন নি? কদরিছ আলীও রচনা করতা পারইন ইতিহাস। ইতা সংগ্রামর সময় কত ইতিহাস রচনা করিয়া দিছি, এবো রইছে। টনটনা শক্ত মজবুত আস্তি কিতা মনে করইন আপনে? তাইর মারে কিতা আপনে কম মনো করইন? এবো বেটাইন্তে বেটি সাইডো হাত বাজি চক্কর দেইন, গুরু গুরু, গুরু গুরু। তে চক্কর দিবা না নি? আস্তা গাঁওর মাঝে আমার মার লাখান একটা বেটি দেখাও, 100, 100, 100 হাজার বার বেটাইন্তে চক্কর দিবা। কেনে চক্কর দিতো কওতে? ওই সে তো, আর আমার মার রূপের লাগি। আর ফুল লাগি, দূর হ। সুন্দর লাগি যদি নায় নি তে তো সুন্দরর দাম থাকতো যদি নায় তে আপেলর তনে কলা মুলার দাম বেশি থাকলো না, কারণ এগু সুন্দর সাদা দবদবা। আইও না বুড়ার বুড়ার লগে, নাইলে কিন্তু এখন চেঁচিলাই, চেঁচিলাই মনে লগে আইও না। ও পাইলাম কত? ও আল্লাহ, আমার কান বাড়াইতে পারইন না গো, হে? আফা, ই কিতা নয়া দুলাভাই আর পুরান দুলাভাই দেখি এক লগে? আর কইস না, লগখান ছাড়াইতে পারলাম না, মাইলে নোড়া লগ যে ধরছে আর ছাড়ের না। আমি কিয় তারার লগে যাইতাম বা? আমি আমার রাস্তা বায়দি আমি আটরাম। আমি রাস্তা বায় আটা কিতা অপরাধ নি, রাস্তা কিতা তারার নি? আমি এবলা আটতাম জানি কও চাই, আমার আটলেও কিতা দুষ নি? কই দিলে আমি তারার ঘরে ঘরে, ঘরে ঘরে কেনে আটতাম? হ্যাঁ, আটতায় কেনে, আটতায়, তুমি রাস্তা বায় তুমি তাইন উবাও কেনে তে? তুমি তাইন উবাইলে তো আমি উবাইমু। আমি উবাই, আর না হুতি, আর না চিত, না খাইত। তোমার সমস্যা কিতা বা? আমি আটি না দৌড়ি না নাচি না যেছাখানো যেছাতা করি, তোমার কিতা সমস্যা? যাও, কুনু অসুবিধা নাই, আমরার পিছে পিছে কেনে বা? এরে ও গুনে খাওরা বাঁশ, লড়িও না, ভাঙ্গি দিব মোত্তারি। ওবা কদরিছ চাচা, গুনে খাওরা বাঁশ অউক আর পক্ত বাঁশ অউক, ইতারে বা দেখিয়া লাভ নাই। তুমি তুমার পথে যাও, আর তারা তারার পথে যাইবার দেও রে বা। ঠিক আছে। ওই রে ভাই, অখানতাও বুড়া বেটারে বুঝা, হি? ও যে আমরা দুইজনর লগ ধরলো, আর ছাড়াছাড়ি নাই, গাড়িটা ছাড়ছি, সামনে পাইছে, এরপর থাকি যে আমরার পিছ। ই পিছখান আর আল্লার বন্দা ছাড়রা না, কিতার লাগি, হি? পিছখান ছাড়ো না কেনে? বাড়ি পর্যন্ত যাইতায় নিয়ত না কিতা? কারে কিতা বুঝাও তুমি? কও তুমার রাস্তা অবায়, তুমার রাস্তা অবায় নায়, তুমি অখানর লাগি উবাই রইছো, আমি সবটা বুঝি। কেনে যাই না? আমি যাইতাম তুমার মার গেছে। তে তুমার মার গেছে যাইতে অইলে তো তুমার ঘরেদি যাই, আর অউ রাস্তা বায় যাইতে তো অইবো নায়। বিশ্বাস যুদি না অয়, তুমি আমারে তুমার মার গেছে লইয়া যাও, যাওয়া বাদে দেখো তুমার মার লগে আমি কিতা মাতি। আর অউ যে কইরায় তুমি, অখানর লালচে আমি আটরাম। ঘরেদি থাকলেও নায় নি, জানখান শান্তি থাকে, কারণ তুমি আমার সাবেক বউ। তুমি আমার সাবেক জামাই আছলায়, ইখান তো আমি আমার অউ জামাইরেও কইছি, হউ জামাইরেও কইছি। এখন আমার মার লগে যুদি কুনু দরকার থাকে, তুমি আগে যাও আর নাইলে বাদে আইও, আমরার পিছে পিছে আইও না। যেনো যাই, যেনো আটকি, অনো আটকি থাকো কেনে তো। কেনে? কিতার লাগি ইতা কেনে রে বা ভাই? দেখতে তো যে মায়া লাগে। যে সুন্দর মানষে যে ছালনো লবণ দেয়, তুমিও দেখা যায় একটু পরে পরে ছালনো লবণ দেও। দুলাভাই, আফারে লইয়া বাড়িত যাউক্কা, বুঝছইন নি? আর আমরা বাজার হাটো যাইতাম, পয়সা কড়ি কিচ্ছু থাকলে দিয়া যাইন। দোয়া করমুনে আমরা খাইয়া। ও সোনা রে, এরে, আমার ছোট দুইটা ভাই, বুঝছো নি? তুমি তো দুলাভাই, কিচ্ছু দেও না, খাইবো নে বাজার। ঠিক আছে, থাকলে দেও। অবশ্যই দেব, দিতাম না কেনে, দেখি। নাই, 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 আল্লার দে, খোদার দে, নাই, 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 বিলাই, এখন বাদে কিতা দিছি। ইগুন কিতা? পকেটর ভিতরে ইগুন কিতা, হি? 20 টেকা। ইগুন কিতা? হি? 20 টেকা দিয়া কিলা কিতা কথা? আচ্ছা, কিতা হালাইন করে 20 টেকা দেওয়া যায়। কত? কত? এই। আফা। এ বেটার কত লাগে তুমরার? দূর, আমার ইনো পানর মশাক, টেকা দিও। হ্যাঁ। আমি মাঝে মাঝে পান খাই, ভাত পান। দুলাভাইয়ে কিতা 20 টেকা দিলা নি? যা রে ভাই, 20 টেকা লইয়া যা গিয়া, আর তোর দুলাভাই বাড়িত আইস, পরে দিবা নে। দিবা নে, পরে যা। বাড়িত কিন্তু আইমু। ও কদরিছ চাচা, আপনে আপনার সুজা রাস্তা যাউক্কা, তারার পিছ ছাড়উক্কা। আফাতে যাইগি। ই বাঙ্গা রেকর্ড রে, আমি পারতাম না আটকাইতাম। ও চাচা, যাও বা, তুমি তুমার রাস্তা যাও। আমার রাস্তা ভাই, আমি যাইমু। আমার মাঝে মাঝে ফুটা গুয়া আমি খাই। কিতা? কিতা? আটবানি। ও মুরব্বি, আপনে সামনে, আপনে সামনে দিয়া আটতা না পিছে দিয়া আটতা? আপনে একটা আরে বাবা, আমার যেবায় যাওয়া লাগে, আমি ওবায় যাইমু। আপনে আটইন না কেনে বেজান অইয়া? আপনে আমার পিছে দিয়া আইবা না, আপনার খোদার দোয়াই লাগে, আপনার আল্লার গেছে দাবি থাকবো আপনার। দূর, দূর, রাস্তা বায় গেলে এখন দাবি থাকবো। তুমি আমারে গলা তুমি আমারে শয়তান কইলায় কিতা লাগি? তোরে শয়তান কইতাম, তুই কিতা শয়তান নি? তুই আর কুনুগু আছে নি? গাছো শয়তান বইছে, শয়তানরে শয়তান কইছি, তোর তলে কেনে? উঙ্গা শয়তান বেটি। চুপ, খবরদার কইলাম, খবরদার, বেশি মাতবে না। কিতা করবা? কারে শয়তান বেটি কিতা করবা বেশি মাতলে? কারে শয়তান বেটি কও? আমি তুমারে কইছি। কান মলি ফেলাই। তুমারে কইছি, তুমি আমার সংসার ভাঙছো, তুমি আমার বেটি নিছো। ও মাই গড, কি জামাই তুমি রে বাবা, আমার ফুরির আছলায়। আমার ফুরিরে যে সুখে শান্তিতে রাখছিলে, একবার সাদ আহ্লাদ পূরণ করি যাইছো। কিতার জুরে বে জামাই? তাইন খবর পাইছি, তিন বাচ্চার বাপর লগে দিছো বিয়া। তোর থাকি বালা আছে রে বাবা, ইগু সম্পদ আমার থাকি তো বালা আছে অবশ্যই, কারণ আমি করো বইয়া খাওয়াইতাম। হিগে ওবাদি কি লইয়া যায় আর ওবাদি মাথা গিয়া কারণে। কিতা কস? কারে কস? সাবধানে কইবে, কান মলিয়া লাল করি ফালাই দিমু। দামান ইতা আগে আছলে, অখন দামান উমান ইতা মানি না। তুমি মানলেও কিতা আমার আর না মানলেও কিতা, উঙ্গা শয়তান বেটি কানোর আমার সংসার কান্দা তছনছ করছে ভাঙ্গিয়া। বারবার কইছি আমার বাড়ি যাইতে না, আমার বাড়ি যাইতে না, পরে গেছে গিয়া কুমন্ত্র দিছে ফুড়িরে, দিয়া আমার বাপ ফুড়ি আমার ভুল অইয়া আইছে। খবিস কুবাইকুর বেটি, শয়তান বেটি। এই, এই বেফাইসা বেটা, কারে খবিস বেটি কস, হে? আর সংসারও তো একটা সংসার আছে নি বে তোর। হুন মইনুদ্দিন, হুন, অখনো সময় আছে কিন্তু, বালা অইযা, বালা অইতে পয়সা লাগে না। বেশি বাড়াবাড়ি করবে, স্যান্ডেল দেখলে নি পাওর, স্যান্ডেল দি বাড়িয়াইতে বাড়িয়াইতে নি এলাকা ছাড়াইমু। তুই চিনছস না আমি গোলাপজান কি জাত বেটি? তুমি আমার আমড়ার বেটি, তুমি আমারে জুতা দি বাড়িয়াইলিতা না, তুমার ক্ষমতা, তুমার 14 গুষ্টির ক্ষমতা দিলাম। তুমি খালি জুতা আতো লইয়া দেখো, হুনো, জুতা তুমার পাও আছে, আমার পাও আছে, বুঝছো নি? মানলে তাল গাছ আর না মানলে বাদ বাকি কইলাম না, নিজে বুঝিয়া যাওগি। সাইড ছাড়ো, রাস্তা ছাড়ো, রাস্তা ছাড়ো। এই, তোর কথা হুনিয়া অখন আসতাম না কানতাম, আমি চিন্তা করিয়া পারাম না। জুতাও তো নাই তোর টেঙ্গো, জুতা কুনার মুরত আছে নি তোর, হে? আমি হরি যাইতাম, নাইলে তুই কিতা করবে? তোর লাখান ফুয়ারে বুঝছস নি, তা আঙ্গুলর আগাত লইয়া আমি গোলাপজানে ঘুরাইয়া 12 ডিস্ট্রিক্ট খাওয়াইয়া নিয়া জাগাত তোরা বেটি, বুঝছস নি? মুখ সামাল দিয়া মাতিস, ছোট লোক। ছোট লোক কিগু? তুই। ছোট লোক কিগু? তুই ছোট লোক তে বড় লোক নি? আমি তুমারে বালায় বালায় কইরাম, সম্মানর জাগাত আছো, সম্মান দিয়া মাতিরাম আমি, তুমিও সম্মান দিয়া মাতিলাও। ওরে বাবা, ওরে বাবা, তুমি আমারে সম্মান দিলেও কিতা, না দিলেও কিতা? জুতা কান্তা পিন্দিছো তুমি, ওই যে জুতা কান্তা পিন্দিছো, আমার পকেটর টেকা দিয়া। ও বাটপারর ফুয়া রে, তুই কুনদিন আমারে জুতা কিনিয়া দিলে বে? আমার কাছ থাকি যে বেটি টেকা নিলে, কাবিনর টেকা নিলে, ফুড়ি দি তো ব্যবসা লাগাইছো বেটি। এই! ফুড়ি দি ব্যবসা লাগাইছো, তনো কয়দিন দেখো, হনো দিতে। আমার ফুড়ি আমার ভালা লাগছে, আমি নিছি গি, তোর কিতা? তোর কিতা? মায়ে জি গাইয়ে গি যে কইনো, তুমি কইছো 10 খান, আর ফুড়িরে দিছো 7 খান, আরো 3 খান রইছে বাকি। দেখো আর কুনু আমার ফুড়িরে 20 খান দিমু, তোর জ্বলতো কিতা লাগি রে? না, জ্বলতো নায়, তোমার তো মান সম্মান নাই বেটি। আচ্ছা, যে মান সম্মান, মান সম্মান থাকলে তো 10 খান না 9 খান। যে মান সম্মান দে বাবা, দেখরা না, ও রাস্তাত উবাইয়া তুই হরির লগে যুদ্ধ করতে, কি জাত দামান। আমার আমড়া তুমি হরি, হরি আমার আমড়া। তুই আমার আমড়া দামান, তুই আমার আমড়া দামান, তুই মিজাজ আমার খারাপ করে। আমি যদি মইনুদ্দিন অইয়া থাকি, ই গাঁওর মানুষরে লইয়া একবার বইমু, বইয়া তুমরা মা ফুড়ির ওটা ফষ্টি নষ্টি ওটা দিয়া তুমরা গাঁও ছাড়াই দিতে। জি না, তোর আমড়া জি না, জি না, গোলাপ জানের ব্যাংক তুমি করতে পারতে না। বালা কথা কইছো তুমি, তুমার আম্মার গেছে আমি কিতা লাগি যাইতাম? ইয়া আল্লাহ, ইয়া আল্লাহ, ই অত সময়ে তুমার ই জবানে ই আতরর গেরান কিলা বার অইলো? আবার তুমি ঢং কররায় নি, হি? আমি তুমারে সিরিয়াস এখান কথা জিগাইছি, ওখানোর উত্তর দেও। তুমি আম্মার কাছে কেনে যাইতায়? বালা এখান কথা মনো করছো। ওই যে কইরা আমি কিতা লাগি যাইতাম। আমি যখন ছাড়াছাড়ি করিলাই যাইনি, আমার দায় দস্তখত যেটা লাগে আমি দিলাইছি, পরিষ্কার। কিন্তু তুমার একটা দস্তখত লাগে, একটা কাগজো। ও তুমি যদি দস্তখত না দেও, আমি তো আর বাদত যার কথা পারতাম না, কারণ আমার তো কইন্যা দেখা তো আবু জানি, সেরা তো আর খারাপ নায়, যেও দেখা হেও বালা ভাই। এই হলো রে, রে জাল্লা হলাইয়া মাথা ডিস্টার্ব দিলা, বুঝছো নি? হায় রে হায়, কি চেহারা রে! ই চেহারার মাঝে অমিতাভ বচ্চন তুমার গেছে ফের। হ্যাঁ? টেকার সাগি, অখনো বাত রে কইরে অন্ন। তুই কার সামনে চেহারা দেখাই? যা হর, হরে যাই কেন থাকি। ইয়া সুবহানাল্লাহ। ও এখান সিগনেচারর লাগি আমার বাড়িত আওয়া লাগে নি? ইখান তো আম্মারে কইলে আমি সিগনেচার দিয়া দিলাম অনে, আম্মায় কাগজ তুমার বাড়িত পাঠাই দিলা অনে। ই এক লগ লইলায় তো লইলায়ও। হাছা এখান কথা কইছো যে কিতা লাগি আইলা? ওখান লাগি কিতা বাড়িত যাওয়া লাগে নি, নাই নি? তে যাইতাম না, তে কিতা করতাম কও চাই তুমি? তুমারে ছাড়ার আইজ কতটা দিন অইছে তুমি কও চাই? আমি তুমার মার গেছে খবর পাঠাইতে পাঠাইতে, আমি কইতে কইতে কুনু বান্দা নাই, আমি নিষ্কারাঙ্কাল অই গেছি, আর পারলাম না। কিতা লাগি যে তাইন আমার ই দস্তখতটা দিবার দিরা না, বা তুমি হয়তো তুমি তো জানো না, এলাই তো তুমি দিতে পাররা না, নাইলে তো দিলাইলায় নে। তুমার মার মনো আরো কিতা খুশিয়া রাখছইন, আল্লায় জানে, আই জানি গিয়া, চলো। না, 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 সীমা, ইটা তুমার করা উচিত অইছে না। একজন বয়স্ক মুরব্বি মানুষ, তুমার লগে সব তার লেনদেন শেষ, তে তো তুমি দস্তখত দিলাইতায়, তুমি কেনে আটাইরায় কও চাই? ইয়া সুবহানাল্লাহ, আমি তো ইতা কুনতা জানিও না, কিতার কাগজো দস্তখত দিতাম আর কিতাত নায়। আজকে আমার লগে যাইরায় যেহেতু, তো তুমিও দেখিলাইবায় আমি সিগনেচার দেই কি না। আমি আসলে ইতা বিষয়ে কিচ্ছু জানি না। আমি জানি নি, জানলেও তো দিনে দস্তখত দিয়া দিলাইলাম অনে। আমি তো তুমারে দুষরাম না গো, তুমি তো জানো না, তুমি জানলে তো দস্তখতটা তুমি দিলাইলায় নে। হিবায় দেখো আমার তিন বায় তিন ঠেং চড়াই, আমার সবটা রেডি করা, বিয়া করতাম। অখন তুমার কাগজ না দেখিয়া, গোটাকার মাঝে তুমার দস্তখত নাই, অখন কিতা করতাম? ওই লাগি তুমার দস্তখত খান লাগে, তুমি জানছো? গিয়া তুমার মার গেছ থাকি কাগজ খান লইয়া আমার দস্তখতটা দিয়া দিলে আমারে মুক্তি করি দেও, বিয়া করতাম, ফুয়াইনও রেডি, সবটা রেডি অই গেছে, আমার লাগি বাসার আরো দে। আসলে সত্যি কথা কিতা, আমি ইতা সম্পর্কে কিচ্ছু জানি না। এখন যেহেতু তুমি আছো, লগে আইরায়, তুমি লগে আটো, আমি তুমাতান সামনে ও কাগজো দস্তখত দিয়া দিলাইমু, তুমি কাগজ খান লইয়া যাইবায় গিয়া। আমি যদি জানতাম, অতখান হয়রানি তুমারে অইতে দিলাম না অনে। না, না, ঠিক আছে, ঠিক আছে। মুরব্বি মানুষ দেখতে বড় মায়া লাগে, কিতা লাগি ঘুরাইতায় ফিরাইতায়। আম্মারে কইও, দস্তখতটা দিয়া দিলাইতা, বুঝছো নি? বিয়া শাদি করো, সুখী হও, ওখানো দোয়া করি। দোয়া আছে ভাই, ভাই, দোয়া আছে আমরা। তো এখন কুনানো বিয়া কররায়? যেনো বিয়া কররায়, বউর মতিগতি বুঝিয়া চলিও, বউর কথা মতো চলিও, বউর যে প্রয়োজন আছে, অপ্রয়োজন আছে, ওগুলা দেখিও। তুমার তো আবার বেশি বুঝদার, বিয়ার আগে এক চেহারা, বিয়ার পরে আরেক চেহারা। আমার ই জামাইয়ে আমার এমন কুনু শখ আহ্লাদ নাই যেটা পূরণ করইন না, বেশ পোশাক দেখিও তো বুঝরায়। সীমা গো, আমি কিতা তুমারে কম সুখে রাখছিলাম নি কও চাই? আমার যে জাগাত আমার ঘরো বাজার খরচ করতো এক, অউ জাগাত আছি দুগু। আমার যে জাগাত আমি রিক্সা এখান অই গেলে আমি যাইতাম পারছি বাজার, অউ জাগাত আমি সিএনজি এখান রিজার্ভ রাখতাম সব সময়, যাতে তুমার কুনু অসুবিধা না। আমি কম সুখে, কম শান্তিতে রাখছি নি, যেটা চাইছো দিছি, যেটা কইছো আজি রাখছি। ই কথা কইয়া তুমি আমারে শর্মিন্দা করিও না, সীমা, কিতা করমু? হয়তো আল্লায় রিজেক রাখছইন অতদিনও তুমি আমার ঘরো থাকতায়। অতদিন থাকছো, রিজেক শেষ, তুমি আইছো, তো জোর জবস্ত করার কিচ্ছু নাই। আল্লার হাওলা দোয়া খান করিও আমার লাগি। সীমা গো, তাইন তো বড় সাব্যস্তর মানুষ দেখরাম। তে তুমার লগে ই ফাটন ধরলো কিলা? তান লগে আমার কুনু ফাটল নাই, আমার কুনু ফাটল ধরছে না। যাও আর আমার মার লগে অইছে। আমার মার লগে তানর কিতা অইছে, আমার মায় তান ঘর থাকি আমারে আনিলাইছইন। আমার আপনারে লইয়া অউ লইয়া সাতটা বিয়া অইছে, কিন্তু একটা বিয়া আমার ইচ্ছায় অইছে না। প্রত্যেকটা বিয়া আমার মার ইচ্ছায় অইছে, প্রত্যেক জাগা থাকি আমার মার ইচ্ছায় আমারে আনা অইছে। আমি কেউর ইচ্ছায় গেছিও না, কেউর ইচ্ছায় আইছিও না। বুঝলাম না ঘটনাটা। আচ্ছা, ঠিক আছে, যখন যাইরাম বাড়িত, আমরা নয় হনো মাতমুনে বইয়া। অখন ভাই আউক্কা আমরার লগে, অসুবিধা তো নাই তোমার। আউক্কা। কিতা করবা? সব নসিব। কিতা মইনুদ্দিন ভাই, কিতা খবর, ভালা আছো নি? আছি রে ভাই, ভালা, তুমি ভালা আছো? কই থাকি আইলা? হ্যাঁ, গেছলাম ভাই দি। ও ভাই, একটা খবর হুনছো নি? তোমার যে সাবেক হরিম গোলাপজান, তানর ফুড়িরে তো আবার বিয়া দিলাইছে। ভাই, বিয়া দিছইন জানি, দেখা অইছে জানি, শয়তান, শয়তান, এগুলো মাত মাতিস না। মাততাম না কেনে বা? হারা গাঁওয়ে মিলিয়া তোমার লগে বিয়া দিলাম। 2 দিন অইলো না, বেটিয়ে বেটির ফুড়িরে আনিলিলো তোমার গেছ থাকি। আনিলা নি? বুড়া, লেতর বুড়া এক বেটার গেছে বিয়া দিছে। দেখছো নি, দেখছো নি? ওই আমরা রাস্তাত দেখা আমি অইছে। আমার লগেও দেখা অইছে, কিন্তু কথা অইছে গিয়া, বেটির নিয়ত অইছে কিতা জানো নি? বেটি আমার ঘরো করতে দিলো না, কিন্তু বেটির নিয়ত অইছে যে বেটিয়ে যে 10 খান করছে, ও 10 খান বেটির ফুড়িরও ভাই। পুরাই আমরা কইয়াও পাইছি। কইয়াও পাইছি। কইয়াও পাইছি। আলাদা তো তোমরা দুশমন অই গেছো মনে কয়। আমারে এমন, আমারে কয়, "ও শয়তান, এই জান।" দিছি দেওয়াল, আমি কইছি, "জুতা উতা দিয়া বাড়ি ফালাইমু।" আমরারে তো বা যে গালাগালি করছে, ও কথা কওয়া বাদে। ফাইমে কইছে, 10 খান পুরাইলা, ও বেটিয়ে উছলি গেছে। উছলিবো না নি? তোমরা আরো নাড়া ধরি টান দিলাইছো। নাড়া ধরি টান দিলে তো বেটি উছলিবো। আমিও দিছি। আমি কইছি, "জুতা খুলিয়া তোমারে বাড়ি দিলাম, মানে খালি সম্মানর জাগাত তোমারে রাখি দিছি। আর নাইলে এমন জুতা দি বাড়ি আইলাম, মানে এরে আমার উঠিয়া আমার উঠাও জুতা নাই।" ওটা জুতা মনে কথা গাড়ি আমি মাতে, কসাই। ও বা, একটা জিনিস জানো নি? সপ্তাহ পরে বেটিয়ে নু মাল জমাইলিছে। সাতটা জামাইর গেছে কি টেকা লইছে? তুমি কত দিছলায়? খাবিন? কেনে তুই জানোস নায় নি? মইনুদ্দিন ভাইয়ে তো 4 লাখ টেকা দিছইন। হে, সপ্তাহ বাদে আমি যদি 4 লাখ দেই, আরো তো কত লইছে, 5 লাখ, 7 লাখ, 12 লাখ করি লইছে। সপ্তাহ বাদে তোর কথা ঠিক আছে, মাল জমাইলিছে, কিন্তু হুন, একদিন না একদিন ভুগবো। আমার অন্তরে কান্দে, বুঝছো তুই? আমি যে 4 লাখ টেকা দিছি কিলা একমাত্র আমি জানি। এমনে মিথ্যা অপবাদ দিয়া আমার কাছে আমার বউটা আনছে। আনিলাউক সমস্যা নাই, কিন্তু তাই একদিন ই 4 লাখ টেকা জ্বলবো, টেকার মাঝে তাই জ্বলবো। কিতা রে ভাই, হাছা কইছি না? অয়, মানষর জানর কান্দনর টেকা রে বা। ইখান অবশ্য তোমার কথা ঠিক আছে। ও ভাই রে, ঠিক অইবো না নিতে, সপ্তাহ বাদে অইলো গিয়া। কিছু করতায় নি? কিতা কইলে? নয়া দামান্দে তোরে বউততা করছইন, বউততা কইছইন হি। একটা কথা দামান বালা করিয়া হুনিয়া রাখিও, আমার ফুরির লগে উল্টা পাল্টা কেউ করলে আমি 1 ঘন্টার বেশি ফুরিরে জামাইর ঘরো রাখি না কইলাম। খবরদার, আমার ফুরিরে যা করছো করছো, কিন্তু অখন স্বীকার করো। কিতা করবায় আম্মা? কিতা করবায় তুমি? কও না। আমার ই জামাইয়ে যুদি আমার লগে খারাপ ব্যবহার করে, অউ জামাইর ঘর থাকি আমারে নিবায় গি নি? আর কত জামাই বদলাইতায়? এর ঘরো হের ঘরো আর কত আমারে নিতায়? গাঁওর মাইনষে কইতো, তুমার লাখান আমারেও। দজাঙ্গার বেটি। আমার কুনু আত্মসম্মান নাই, আমার কুনু ইচ্ছা নাই। যেবলা যার কাছ থাকি মনে অইলো আনলা, যেবলা যার কাছে আনলে মনে অইলো নিয়া গছাইয়া দিলাইলায়। আতর খেলনা পাইছো নি আমারে? দেখরায়নি, দেখরায়নি গো, হে আমার ফুরিরে যুক্তি পরামর্শ দিয়া পুরা নষ্ট করিলাইছইন, হে। দামান, কিতা মনো করছো? আমার ফুরি আমার গেছ থাকি নিবায় গি? জীবনেও অইতো নায় দামান। তুমার কে আছে খবর দেও, তুমার ঘরো আমার ফুরি 1 সেকেন্ড রাখতাম নায়। অখনো আমার ফুরি লইয়া যাইমু গি, তুমার লগে আর কুনু সম্পর্কও নাই দামান। কিতা কইছো? কিতা কইছো তুমি? পাইছোটা কিতা আমারে? হি? তুমি পাইছো কিতা? মাই গো, দেখরায়নি গো? ও সোনার পুত, তুমারে অত কষ্ট করিয়া পালছি, অউ দিন দেখার লাগি নি? পালছো? ব্যবসা করার লাগি, ব্যবসা করার লাগি পালছো তুমি আমারে। ও পুত, তুমার সুখর লাগি মায় ইতা করছি। আইজ তুমি মারে কুদাই আইছো, মারার বাকি রাখলায় কই? মারি দেও, মারি দেও, মারিয়া মনর সাধ মিটাইলাও। আমারে গলাত টিপ্পা মারি লাইলায় না কেনে? জন্ম অওয়ার লগে লগে কেনে মারি লাইলায় না? দেখলায়নি? যার লাগি করলাম চুরি, আইজ আমারে চুর ডাকে। মারতাম না তে কিতা করতাম? তুমি কিতা শুরু করছো? অউ যে আমার কান্দাত মানুষটা উবাই রইছে অসহায় লাখান। বিয়া করিয়া বউত আশা করি তানর ফুয়া ফুরিন্তে আমারে নিছলো, তানর সংসারটা সাজাইয়া রাখার লাগি, কিন্তু তুমি কিতা করছো? 3টা মাস যাইতে না যাইতে কিতা মনে যারা দুষ করছে আমি নিজেও জানি না। তুমি কইছো তাইন অন্যায় করছইন, তুমি তান ঘর থাকি আমারে আনিলাইছো, আনিয়া অউ মানুষর কাছে তুমি আমারে বিয়া দিছো। তুমি টেকার লুভে আমারে প্রত্যেকটা মানুষর ঘর থাকি আনছো। তুমি মইনুদ্দিনরে কিতা করছো? লাস্ট পর্যন্ত তুমার আমার কাবিনর টেকা দিতে গিয়া বাড়ি গাড়ি সবতা বেচছে। তুমি তার বায় চাইছো না। আমার জীবনটা লইয়া যেলা খেলা নেলা শুরু করছো, তুমি আমার মা নি, মা নামর কলঙ্ক। মাই গো, আমি তো সব সময় তোর সুখ চাইছি রে পুত, তোর সুখর লাগি ইতা করছি। তোরে অউ দুই হাতে গো মাই, বুঝছস নি? তোরে অউ দুই হাত দিয়া সুলফা সালফা বড় করছি, তোরে মাটিত থইছি না, পিঁপড়ায় খাইলাইবো, মাথাত থইছি না, উকইনে খাইলাইবো। তুই বালা থাকতে, তুই সুখে থাকতে করি আমি মায় অখান করছি রে পুত। অউ দিন দেখমু জীবনেও কল্পনা করছি না রে ভাই। মাইজি গো, আপনে ভুল করছইন। আপনে চিন্তা করি দেখউক্কা চাইন, আমরার লাখান বয়স্ক মানষে কেনে বিয়া শাদি করে, একটুক সেবা যত্নর আশায়। কিন্তু না, আপনে আপনার ফুরিরে সুখে রাখার লাগি কত মানষর গেছে ব্ল্যাকমেইল করিয়া টেকা পয়সা আনছইন। ইটা গো মাইজি আপনে ভুল করছইন, ইটা ঠিক করছইন না। সীমা, মা হিসাবে তুমার সুখর লাগি তুমারে ই অবস্থা করছইন, তুমি মারে আর কষ্ট দিও না সীমা, কষ্ট দিও না। আম্মা, এখান কথা কইতাম চাইরাম, মনো কুন্তা নিবা না আম্মা, না পারিয়া কইরাম, আমার ইনো মাত যায় না, এর বাদেও আমি মাতা লাগে। মানষে ফুরি বইন ভাতিজি বিয়া দেয় সুখর লাগি, শান্তির লাগি, বালা থাকতো, বালা খাইতো, বালা চলতো। যায় ঝামেলা ফসাদ লাগতো পারে, জামাইর বউর আগুন খেরর আগুন, জামাইর বউর মাইর খেরর আগুনর সমান, অউ নিবো, অউ জ্বলবো আম্মা। এর লাগি আপনে মা হিসাবে আর বাপে বাপ হিসাবে, ভাইয়ে ভাই হিসাবে গিয়া ইতা নাক গলাইতা না, কান দিতা না। লাগছে তারা ঝামেলা, আপনে গিয়া ছুটাইয়া দিতা। দুষ আমার মার না একলা, দুষ আমারও, দুষ আমারও। আমার মাল মনো করতাম আম্মা যেটা করে আমার লাগি করে, আমার ভালার লাগি করে, কিন্তু না, তুমার ইটা ভালা নায়। আপনে ফুরি জন্ম দিছইন, কিন্তু জন্ম দিয়া আপনে ফুরিরে বিয়ার নামে ব্যবসা কররা। যেমন ধরুক্কা আমি, যেমন ধরুক্কা মইনুদ্দিন, যেমন ধরুক্কা আফজল, যেমন ধরুক্কা মদাই, যেমন তাজ। এই যে একটা মানষর কাছ থাকি আপনে কানি কানি আনছইন, তারার তো কষ্ট লাগছে না? আমি তো বুড়া আইয়াছি, কাইল মরি যিমু, কিন্তু জান্নাত করবো আইতো না। অভিশাপ পাইবা আম্মা, আম্মা আপনে। ঠিক আছে গো মাই, আমি যখন দুষী, তে দুষী মানুষ আর কুনু সময় তুমার চউখর সামনে যাইতাম নায়। তুমারে যুদি তুমার অখনকুর জামাইয়ে মারিয়া কাটিয়া লাশ বানাইলায়, এরপরেও আমি গিয়া ফিরিয়া চাইতাম নায়, বুঝছো? আর একটা কথা কইয়া যাই তুমারে, লাল শাড়ি পিন্দিয়া বেটার ঘরো তুমি গেছো, আর সাদা শাড়ি পিন্দিয়া বেটার ঘর থাকি তুমি বারইবায়। কারণ আমি যা করছি, ভুল করছি, এমন ভুল যেন আর কুনু মা অকলে করইন না। সুখে থাকো, আমি দোয়া করি। আম্মা, তুমি আমারে মাফ করি দেও। তুমি যে কাজ করছো, এর আমি কিচ্ছু খুঁজিয়া না পাই, আমি অনেক বড় অন্যায় করছি। তুমি আমার মা, আমি তুমার হাত ধরতে চাইছি, তুমি আমারে মাফ করি দেও। না রে পুত, দুষ অইলো আমার। সীমা, সীমা, সীমা। আম্মা, আমি অখান চাই, আমি আমার জামাইর ঘর থাকি সাদা কাপড় পিন্দিয়া বারইতাম। সীমা, আমি যুদি মনর অজান্তে কথাবার্তা চলা চরিত্রত কুনু ভুল ত্রুটি করিয়া থাকি, আমারে বিয়াদবি মাফ করি দিও, আর মরি গেলে তুমি এক মুঠ মাটি দেওয়াত যাইও। আম্মা, তানর কুন কাগজো সিগনেচার দিতে অইবো? আমার অউ কাগজো সিগনেচারটা দিয়া আমারে মুক্তি করো, আম্মা। আমি যুদি কথার মাধ্যমে তুমারে কুনু দুঃখ দিয়া থাকি, তে মনে কিচ্ছু নিও না রে বাবা। হায়াত মউত কওয়া যায় না, কে কুন সময় মরমু। তুমি আল্লার ওয়াস্তে আমারে মাফ করি দিও, আর তুমার কাগজখান আমার গেছে দিলাইও, আমি সিগনেচার করিয়া দিলাইমু রে।